좋아요와 구독 눌러주세요! 와, 달이 정말 크다! 너무 멋져! 응, 그치? 오늘 달의 소원을 빌면 다 이루어진대! 정말? 그럼 빨리 소원 빌자! 달이님, 제 소원은! 으악! 깜짝아! 이건 방망이잖아! 어디서 떨어진 거지? 으악! 내 방망이! 이게 무슨 소리야? 여기야, 여기! 우와! 어? 어? 토끼잖아! 어머, 달에 사는 토끼 처음 보니? 거기 떨어진 방망이 좀 올려줄래? 날 도와주면 소원을 하나 들어줄게! 소원? 내가 도와줄게! 근데 어떻게 올려주지? 아, 알았다! 우와! 자, 토끼야! 이 비행기에 방망이를 실어 보낼게! 잘 잡아! 우와! 갔다! 우와! 우와! 내 방망이! 고마워! 토끼야, 내 소원은 달에 가는 거야! 좋아! 그럼 내가 줄을 내려줄게! 조심히 타고 올라와! 우와! 신났다! 종금 달러! 가자! 우와! 우와! 여기가 달이구나! 자기 토끼다! 어서 와! 오랜만에 달에 손님이 왔네! 맛있는 오곡밥을 만들어줄게! 오곡밥을 먹으면 김도 튼튼, 키도 쑥쑥 클 거야! 삐삐! 맛있겠다! 보름보름대보름딸달 깡총깡총달토끼 알록달록호호호박 만들어요 어떻게 만들어? 음, 그건 쌀쌀쌀쌀 하얀쌀 콩콩콩 까만콩 팝팝팝팝 빨강팔 노랑조 수수수 갈색 수수 석파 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 모두 석파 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 모두 석파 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 고글보글 모락모락 오곡밥 빱빱 고글보글 모락모락 오곡밥 빱빱빱 빨록빨록 고소고소 오곡밥 빱빱 먹어봐요 맛있는 오곡밥 빱빱 보름보름대보름딸달 깡총깡총달토끼 알록달록 고곡밥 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 맛있다